సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ మొత్తం 3 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 19 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి లాస్ట్‌లో ఒక ఫోటో ఉంటుంది. ఈ ఫోటోని పేస్ట్ చేసుకోవాలి. సో లాస్ట్ ఫోటో, ఈ ఫోటో 2 ఫోటోస్ పేస్ట్ చేసుకోండి. 2 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫోటోస్ ఉంటాయిగా అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో నుంచి పేస్ట్. సో సెకండ్ ఫోటో పేస్ట్. సో ఇక్కడ 2 ఫోటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. ఇక్కడ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోకి 3 ఫోటోస్‌ని యాడ్ చేసుకోండి ప్రతి దానికి. సో 3 ఫోటోస్ గ్యాప్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటది. సో చిన్న సైజ్ 3 ఫోటోస్ ఉంటాయిగా ఆ 3 ఫోటోస్‌ని కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటో మిస్ కాకుండా 3 ఫోటోస్ యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయాలి. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇదే ప్రాసెస్‌తో కంటిన్యూ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో చిన్న సైజ్ ఫోటోస్ చాలా ఎక్కువ ఉంటాయి. సో మెల్లగా మంచిగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటది. కంటిన్యూగా కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఎక్కువ ఎఫెక్ట్స్ ఉండవు కాబట్టి ఈజీగా యాడ్ చేసుకోవచ్చు కన్‌ఫ్యూజ్ అవ్వకుండా. సో ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని కంటిన్యూగా 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. మళ్ళీ ఒక ఫోటో వదిలేసి 3 ఫోటోస్. మళ్ళీ ఒక ఫోటో వదిలేసేయాలి. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి 3 ఫోటోస్. సో ఇది సేమ్ ప్రాసెస్ ఉంటది. 3 ఫోటోస్‌ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోవచ్చు. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. ప్రతి ఫోటోని యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 27 సెకండ్, 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో ఈ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాంగా మధ్యలో ఈ ఫోటోస్‌ని యాడ్ చేసుకోవాలి. 1 సెకండ్, 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ ఏసుకోండి. సో ఈ ఫోటో పేస్ట్ ఏసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ ఏసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ ఏసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ ఏసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటది. కంటిన్యూ ప్రాసెస్. ఇదే ప్రాసెస్‌తో లాస్ట్ వరకు మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. మొత్తం ఎఫెక్ట్ యాడ్ చేస్తే ఈ ఎక్సలెంట్ వస్తుంది వీడియో.
సో, ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. సో, ఇక్కడ 80 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి, సో, ఇక్కడ ఈ ఫోటో గ్యాప్ ఇవ్వండి. మళ్ళీ ఇక్కడ 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఇక్కడ నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో, ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్కటే ప్రాసెస్ ఉంటది. ప్రతి ఫోటోకి ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని లాస్ట్ వరకు యాడ్ చేసుకోండి. 28 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.